إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آله وأصحابه أجمعين. أما بعد. އަދި މިރޭގެ دروس من التفسير، މިރޭގެ ދަރުހުގަ އަޅުގަނޑު އަލިއަޅުވާލަން ގަސްތުކޮށްފަ ހަމަޖެހިފަ މައުޟޫޢަކީ ސޫރަތުލް ޢާދިޔާތުގެ ތަފްސީރު. ސޫރަތުލް ޢާދިޔާތަކީ ޢައްމަ ފޮތުގެ ވަރަށް ކުރުކުރު ސޫރަތެއް. އެހެންނަމަވެސް ވަރަށް މުހިއްމު ފިލާވަޅުތަކެއް، ޢިބުރަތްތަކެއް އަޅުގަނޑުމެންނަށް ލިއްބައިދޭ ސޫރަތެއް. އަދި މި ސޫރަތަކީ ގިނަ ޢިލްމުވެރިން އެއްބަސްވެލައްވާ ގޮތުގަ މައްކީ ސޫރަތެއް. މި ސޫރަތުގެ މަޤްޞަދު ގޮތުގަ ފާހަގަކުރެވޭ، ސޫރަތުގެ އާޔަތްތަކަށް ވިސްނާ ނަޒަރު ހިންގުމަށްފަހު، ބުނެވިދާނެ މި ސޫރަތުގެ މަޤްޞަދަކީ އެ އިންސާނާ، ދުނިޔޭގަ އުޅޭ އިންސާނުން، އެމީހުން ދުނިޔަވީ ޙަޔާތުގަ އިސްކަން ދެނީ ކޮން ކަންތައްތަކެއްތޯ ނުވަތަ އިންސާނުންގެ ޠަބީޢަތުގަ ލައްވާފަ ހުރި ބައެއް ސިފަތަކަކީ ކޮބާކަމަށް އަލިއަޅުވާލުމާ އަދި އެކަމުގެ ސަބަބުން ކުރިމަތިވެދާނެ ނަތީޖާއެއް، އެ އިންސާނާގެ ހުންނަ ޠަބީޢަތުގެ ހުންނަ ނުބައި ސިފަތަކުން ކުރިމަތިވެދާނެ ނުރަނގަޅު ކަންތައްތަކެއް ބަޔާންކޮށްދެއްވުމާ އަދި އަނެއް އިންސާނާގެ އުޅުން ރަނގަޅުކޮށް، އިންސާނާ ކިބާގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ ހުންނަ މި ޠަބީޢީ ބައެއް ސިފަތަކުން ދުރުހެލިވެ، ހަވާ ނަފްސުގެ އެދުންތަކުން ދުރުހެލިވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅުތަކަށް ބޯލެނބުމަށް ބާރުއެޅުއްވުން ކަމުގަ. މި ސޫރަތުގެ މަޤްޞަދަކީ މިކަންތައްތައް ކުރުން، މިކަންތައްތައް ކަމުގަ ބުނެވިދާނެ. ސޫރަ ފައްޓަވަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، والعاديات ضبحا. މީ ކީރިތި ޤުރްއާނުގެ އެހެން ސޫރަތްތައް ފަދައިން، އެހެން ގިނަ ސޫރަތްތައް ފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސޫރަތްތައް ފައްޓަވާފައިވާ ގޮތެއް. އެއީ އެއްޗެއް ހުވާކޮށް، އެއްޗެއް ގަންދީ ހުވާކޮށްފަ. ކޮންމެސް އެކަލާނގެ ޛާތުފުޅު ނުވަތަ އެކަލާނގެ މަޚްލޫޤާތްތަކުގެ ތެރެއިން މަޚްލޫޤެއް ގަންދެއްވާ ބަސް ވަޙީ ކުރެއްވުން. އަދި އަލްޢާދިޔާތުގެ މާނަ، والعاديات ضبحا އެ އާޔަތުގެ މާނައަކީ، އެ ނޭވާގެ އަޑު އިއްވަމުން ހަރުކޮށް ދުވާ އަސްތައް ގަންދެއްވަމޭ. ނޭވާގެ އަޑު އިއްވަމުން ދުވާއިރު ބާރު ސްޕީޑުގަ ދުވާއިރު، ބާރު ދުވެލީގަ ދުވާއިރު، އެ އަހުގެ ކިބައިން އެ ނިކުންނަ އަޑާ އެކީ، އެ އަޑާ އެކީގަ އެ ދުވާ އަސްތައް ގަންދެއްވާ ބަސް ވަޙީ ކުރައްވަމޭ. އަލްޢާދިޔާތު، ޢަރަބި ބަހުގަ އަލްޢާދިޔާތުގެ މާނަޔަކީ ބާރަށް ދުވާ އެއްޗެއް. އެ ކޮންމެހެން އަހަކަށް ވާކަށް ނުޖެހޭ، އެހެން ޖަނަވާރެއް ވެސް ވެދާނެ. ޢާންމުކޮށް ބޭނުންކުރަނީ ޖަނަވާރުތައް ބާރަށް ދުވުމުގެ މާނައިގަ އަލްޢާދިޔާތު އެއީ ބާރަށް ދުވާ ފަރާތްތައް. ދެން މިތާގަ ގިނަ ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ އަލްޢާދިޔާތުގެ މާނަޔަކީ އެއީ ބާރަށް ދުވާ އަހެއް. އަހުގެ މާނައިގަ އެންނަނީ. އެހެން ޢިލްމުވެރިން، ގިނަ ޢިލްމުވެރިން ވިދާޅުވަނީ އަސް ކަމަށް. އެހެންނަމަވެސް ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ އޭގެ މާނަޔަކީ ޖަމަލު ކަމުގަވެސް. އެއީ އަނެއް ޙައްޖުވެރިން ގޮވައިގެން ޢަރަފާތުން މުޒްދަލިފާއަށާ އަދި މިނާޔަށް ދަތުރުކުރާ ޖަމަލުތަކުގެ ވާހަކަ ކަމަށް، އެ ޖަމަލުތައް ގަންދެއްވައި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތުގަ ބަސް ވަޙީ ކުރައްވަނީ. އެހެން ނަމަވެސް، ބޮޑަށް ބުރަވެ ގޮތުގަ އެއީ އާޔަތުގެ ސިޔާގާ އަދި އެހެންވެސް ކަންތައްތަކަށް ބެލުމަށްފަހު، މުޙައްޤިޤުން ދެކިލައްވާ ގޮތުގަ އެންމެ ރަނގަޅު ގޮތަކީ އެއީ އަސް ކަމުގަ. އޭގެ މާނަޔަކީ އަސް ކަމުގަ. އަޑު ލައްވަމުން، ނޭވާގެ އަޑު ލައްވަމުން ބާރަށް ދުވާ އަނެއް އަސް ކަމުގަ މި އާޔަތުގެ މާނަޔަކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތުގަ މި އެއްޗެއް ގަންދެއްވާ ބަސް ވަޙީ ކުރަމުން، އެކަލާނގެ ފޮތުގަ، ކީރިތި ޤުރުއާނުގަ އެއްވެސް ތާކު، އެއްވެސް އެއްޗެއް ގަންދެއްވާ ބަސް ވަޙީ ކުރައްވާ ކަމުގަ ވާނަމަ، އޭގެ މާނަޔަކީ އެއީ އެ އެއްޗަކީ އެކަލާނގެ ޙަޟްރަތުގަ ވަރަށް މަތިވެރިވެގެންވާ އެއްޗެއްކަން. އެ އެއްޗަކަށް އެކަލާނގެ ޙަޟްރަތުގަ މަތީ މަޤާމެއް ދެވިފައިވާކަން. އެހެންވީމަ، އަހަކީ އެކަލާނގެ ޙަޟްރަތުގަ ވަރަށް މަތީ މަޤާމެއް ދެވިފައިވާ އެއްޗެއް ކަމުގަ ބުނެވިދާނެ. އެހެންނަމަވެސް ބައެއް ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ މި އާޔަތުގަ ބަސް ވަޙީ ކުރައްވާއިރު، މި އަސް ގަންދެއްވާ ވަޙީ ކުރައްވާއިރު، އައިސްފަ މިވަނީ ވަކި ކަމެއް ކުރާ އަހެކޭ. ވަކި ކަމެއް ކުރާ އަސްތަކެއްގެ މާނައިގައި ބާރަށް ދުވާ އަސް. ދެން ހުރި އާޔަތްތަކަށް ވިސްނާ، ހަމަ އިތުރަށް މި ދެން ހުރި އާޔަތްތަކާ މެދު ވިސްނާފިއްޔާ އެނގޭނެ އެއީ، މި އާޔަތްތަކުގަ އައިސްފައިވާ އަހަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ ޖިހާދު ކުރުމަށްޓަކާ، އަނެއް، ޖިހާދު ކުރާ މީހުން ސަވާރުވެގެން ދުއްވާ އަސްކަން. އެހެންވީމަ، ޢިލްމުވެރިން ވިދާޅުވަނީ ޙަޤީޤަތުގަ މިތާގަ އެ ޖިހާދުގެ މުހިއްމު ކަމަށޭ އިޝާރާތް ކުރަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ ޖިހާދު ކުރުމުގެ މުހިއްމުކަން ނުވަތަ ޖިހާދު ކުރުމަކީ އެކަލާނގެ ޙަޟްރަތުގަ ވަރަށް މުހިއްމު ކަމެއް ކަމޭ މީގެން އަންގައިދެނީ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިކަމަށް، އަނެއް، އެކަން ގަންދެއްވި، މި އަސްތައް ގަންދެއްވާ ބަސް ވަޙީ ކުރައްވާފައިވާތީ. ދެން މި އާޔަތުގަ والعاديات ضبحا، އެ އާޔަތުގެ މާނަ ވެސް އެނގޭ ގޮތުގައި، އަނެއް، އެ އަޑު ނެއްލަމުން ނުވަތަ އެ ނެރޭ އަޑު، އެ އެއްޗެއް ބާރަށް ދުވާއިރު އޭގެން ނިކުންނަ އޭތީގެ ނޭވާލާ އަޑު އެއީ އައްޟަބްޙުއަކީ. އެހެންވީމަ، އަނެއް، ހަމައެކަނި އަހަށް ޚާއްޞަ ކަމެއް ނޫން. ޖަމަލު ވެސް ނުވަތަ އެހެން ޖަނަވާރު ވެސް، އަނެއް، މި އެ ނޭވާލާއިރު ބާރަށް ދުވާއިރު، ބާރަށް ދަތުރު ކުރާއިރު އެ ނިކުންނަ އަޑަށް ހަމަ ޟަބްޙާއޭ ބުނެވިދާނެ. އެހެންވީމަ، މި އެ އާޔަތަކުން ސީދާ މި ހަމައެކަނި މި އާޔަތަކުން ނޭނގެ އަސް ކަމެއް. އެހެން ނަމަވެސް، ކުރިން އަޅުގަނޑު މިދެންނެވި ފަދައިން އެހެން ކަންތައްތަކަށް ބެލުމަށްފަހު ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ އަހުގެ ވާހަކައެއް މި އާޔަތުގަ އައިސްފަ މިވަނީ. ދެން ދެވަނަ އާޔަތުގަ ހަމަ އިތުރަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިތުރު ތަފްސީލު ކޮށްދެއްވަނީ، އަދި އިތުރު އެއްޗެއް ނުވަތަ އިތުރު ސިފަތަކެއް ބަޔާން ކުރައްވާ، ގަންދެއްވާ ވަޙީ ކުރައްވަނީ. އަދި އާޔަތުގަ މި އަންނަނީ، فالموريات قدحا، فالموريات قدحا. އަދި ފިޔަވަޅުތަކުން އަލިފާން ކަނޑަމުން ދުވާ އަސްތައް ގަންދެއްވަމޭ. ފުރަތަމަ މި އަލް މޫރިޔާތު. މޫރިޔާތު މި ބަސް ޢަރަބި ބަހުން މި ނެގިފަވަނީ އޫރާ ޔޫރީ މި ބަހުން. އޭގެ މާނަޔަކީ އަލިފާން ރޯކުރުން. އަލިފާން ރޯކުރުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހެން އާޔަތެއްގަ ވަޙީ ކުރައްވާފަވޭ، أفرأيتم النار التي تورون. ތިޔަބައިމީހުން ރޯކުރާ އަލިފާން ތިޔަބައިމީހުން ނުދެކެން ހެއްޔޭ؟ އެ އަލިފާނާމެދު ވިސްނާ ފިކުރު ނުކުރަނީ ހެއްޔޭ؟ ތޫރޫން އެ ހަމަ އަލިފާން ރޯކުރުން. މޫރިޔާތުގެ މާނަޔަކީ އަލިފާން ރޯކުރާ މީހުން، އަލިފާން ރޯކުރާ ފަރާތް. އެކަންތައް ކުރާ މީހުން. ދެން މި އާޔަތުގަ އައިސްފަ މިވަނީ އަލިފާން ރޯކުރާ އަސްތަކެކޭ. އެހެން އެ ބުނެވެނީ އެ ކުރީ އާޔަތުގަ އަހުގެ މާނަ ނަގައިފި ކަމުގަ ވާނަމަ، އަލިފާން ރޯކުރާ އަސްތަކެކޭ. ދެން އޭނެ ޤަދްޙާ، فالموريات قدحا. ޤަދްޙާއިން އެ އަންގައިދެނީ ކިހިނެއްކަން އަލިފާން ރޯކުރަނީ. ޤަދްޙާ އެ ބުނަނީ އެއީ، އަނެއް، މި ހިލަގަނޑުގަ އަހުގެ ފައި ޖެހުނީމަ، ބާރަށް ދުވާއިރު އަހުގެ ފައި ޖެހުނީމަ ހިލަގަނޑުގަ ކޭއްތިގެން، އަނެއް، މި ކަނި ބުރައިގެން، އަލިފާނު ކަނި ބުރައިގެން ދާ ދިޔުމަށް. ބައެއް ފަހަރު، ބައެއް ވީޑިއޯތަކުން ވެސް، އަނެއް، ބައެއް ބޭފުޅުން ފެނިފަ ހުރެދާނެ. އަސްތައް ބާރަށް ބިންމަތީގަ، އަނެއް، ފައި ކާއްތާއިރު ކަނި ބުރައިގެން ދާނެ، އަލިފާން ކަނި ބުރައިގެން ދާނެ. އެ މަންޒަރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތުގަ މި ބަޔާންކޮށްދެއްވަނީ. އެހެން އަސްތައް ބާރަށް ދުވާއިރު، ހާއްސަކޮށް ރޭގަނޑު ގަޑީގަ ބާރަށް ދުވާއިރު، ހިލަގަނޑެއްގަ ނުވަތަ ހިލަ ބިމެއްގަ ފައި ކާއްތާއިރު، ދުވާއިރު ފައި ކޭއްތިގެން ދާއިރު، މޮއްގަނޑު ކޭއްތިގެން ދާއިރު، އަނެއް އަލިފާން ކަނި ބުރައިގެން ދާނެ. އެގޮތަށް އަލިފާން ކަނި ބުރައިގެން ދިޔުމަށް ދާ ވާހަކަ އާޔަތުގަ އައިސްފަ މިވަނީ ސީދާ އަލިފާން ހުޅުގަނޑެއް ރޯކުރާ ވާހަކައެއް ނޫން. އެގޮތަށް އަލިފާން ރޯކުރުން މި ކަނި ބުރައިގެން ދިޔުމަށް ވެސް އަލިފާން ރޯކުރާ، އެގޮތަށް އަނެއް މި އާޔަތުގަ ސިޔާގުގަ އަނެއް މި ބަސްފުޅު އައިސްފަ މިވަނީ. ސީދާ ހުޅުގަނޑެއް ރޯކުރާ ވާހަކައެއް ނޫން. ދެން އެކަލާނގެ ވަޙީ ކުރައްވަނީ، فالمغيرات صبحا. ރޭގަނޑު ދަތުރުކުރަމުން މި މަންޒަރު ފެންނަ ވާހަކަ ޛިކުރު ކުރުމަށްފަހު ދެން މި އަންނަނީ، فالمغيرات صبحا. ހެނދުނުގަ، ހެނދުނު ވަގުތުގަ، މިހާރު ރޭގަނޑު ވަގުތު ނިމިގެން ހެނދުނު ވަގުތު، ހެނދުނު ވަގުތުގަ ނުވަތަ ފަތިހުގެ ވަގުތުގަ ހަމަލާދޭ އަސްތައް ގަންދެއްވަމޭ. ހަމަލާދޭ އަސްތައް ގަންދެއްވަމޭ. އެއީ ހަނގުރާމައަށް ﷲ މަގުގަ ޖިހާދު ކުރާ، ޖިހާދަށް ހަނގުރާމައަށް ގޮއްސަ އާންމު ގޮތެއްގަ، އަނެއް، ދުޝްމަނުންނާ ހަމަޔަށް ދެވުނީމަ އެމީހުންނަށް ހަމަލާ ދޭނީ ނުވަތަ ގައުމަށް، ދުޝްމަނު ގައުމަކާ ހަމަޔަށް ގޮއްސަ އެ ގައުމަށް ހަމަލާ ދިނުމުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަކީ ހެނދުނު ވަގުތު ނުވަތަ ފަތިސް ވަގުތު ހަމަލާ ދިނުން. އެއީ، އަނެއް، ފަތިސް ނަމާދު އެ ގައުމަކުން ނުވަތަ އެ ރަށަކުން ފަތިސް ނަމާދު ބަންގި އިވޭތޯ ބެލުމަށް މަޑުކުރައްވަނީ ފަތިހު. އެ ފަތިސް ނަމާދު ބަންގި އަޑު އިވިއްޖެ ކަމުގަ ވާނަމަ އޭގެ އެނގެނީ އެއީ މުސްލިމު ގައުމެއްކަން. އަޑު ނީވެންޏާ އެ ކާފަރު ގައުމެއް. އެހެން ވެއްޖެ އެ ކާފަރު ގައުމު އެމީހުންނާ ހަނގުރާމަޔަށް، އަނެއް، ހެނދުނު ވަގުތު ހަމަލާ ދިނުމަށް، އަނެއް، ފައްޓަވަނީ. ދުޝްމަނުންނާ ހަނގުރާމަޔަށް ގޮސް އެ ޢަދުއްވުގެ މައްޗަށް ހަމަލާ ދޭން ފެށުން އެއީ، އަނެއް، އެތާ ބުނަނީ އަލް މުޣީރާތު، އަޣާރަ، އެއީ އެ ބަހަކީ ހަމަލާ ދޭން ފެށުން. ދުޝްމަނުން މައްޗަށް ހަމަލާ ދޭން ފެށުން، އަރައިގަތުން، އެހެން ގޮތަށް ބުނާނަމަ. އެޓޭކު ކުރަން ފެށުން. އެއީ އެތާ އެ ބުނާ ވާހަކައެއް. ދެން ޞުބުޙާއަކީ އެއީ ހެނދުނު ފަތިހު ވަގުތުގައި އެ ހަމަލާ ދެނީ ކޮން ވަގުތެއްކަން އެތާގަ އެ ބަޔާންކޮށްދެއްވަނީ. ދެން މި އާޔަތު، ފުރަތަމަ ތިން އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަސްތައް ގަންދެއްވާ ވަޙީ ކުރުމަށް ފަހު ދެން މި ބަޔާން ކުރައްވަނީ އަދި އެ އަސްތަކުން، އަނެއް، އެ އަސްތައް ކުރާ އިތުރު ކަންތައްތަކެއް ނުވަތަ އެ އަސްތަކުގެ އިތުރު ސިފަތަކެއް. އެކަންތައްތައް ބަޔާން ކުރަމުން ދެން އެކަލާނގެ ވަޙީ ކުރައްވަނީ، فَأَثَرْنَ بِهِ نَقْعًا. ފަހެ އެ އަސްތައް އެވަގުތު ހިރަފުސް ބުރުވާލައި. ހިރަފުސް ބުރުވާލައި. އެއީ ހަނގުރާމައިގަ ދުޝްމަނުންނާ ބައްދަލު ކުރަމުން ދާއިރު، ދުޝްމަނުންނާ ދިމާއަށް ބާރަށް ދުވެފަ ދާއިރު، އަސްތަކުން، އަސްތަކުގެ ފައި ބިންމަތީގަ ހޭކިގެން، ހިރަފުސް ގަނޑުގަ ހޭކިގެން، ހިރަފުސްތައް މައްޗަށް އަރައިގެން ދާ ވާހަކަ. فأثرن به نقعا. ނަޤުޢަކީ އެއީ ހިރަފުސް. އެ ހިރަފުސްތައް ބުރުވާލައޭ މުޅި ތަނަށް. ދެން އެކަލާނގެ ވަޙީ ކުރައްވަނީ، فوسطن به جمعا. فوسطن به جمعا. ފަހެ އެ އަސްތައް އެ ހިރަފުސްތަކުގެ ތެރޭގަ ދުޝްމަނުންގެ ބައިގަނޑުގެ ތެރެއަށް ވަދޭ. ދުޝްމަނުންގެ ތެރެއަށް ވަދޭ. އެ ހަނގުރާމައިގަ ދުޝްމަނުންނަށް ހަމަލާ ދިނުމަށް ދަމުން ހިރަފުސް އަރުވަމުން ދަމުން ދެން ކުއްލިއަކަށް މި ފެންނަނީ ދުޝްމަނުންގެ މެދަށް ވަދެ އެމީހުންނާ ހަމަލާ ދޭން ތިބޭ ތަނެއް. އެގޮތަށް އެ މަންޒަރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިތާނގަ މި ސިފަކުރައްވަނީ. އެހެންވީމަ، އަނެއް އަސްތަކަކީ ބާރަށް ދުވެފަ ގޮސް ހިރަފުސް އަރުވަމުން ގޮސް ދުޝްމަނުންނަށް ހަމަލާ ދިނުމަށްޓަކާ އެމީހުންގެ ތެރެއަށް ވަދެ، އަނެއް އެމީހުންނަށް ހަމަލާ ދިނުމަށް، އަނެއް ބޭނުންކުރާ، އަނެއް ޖަނަވާރެއް. ޖިހާދުގަ އެ ވަރަށް، އަނެއް މުހިއްމު ކަމެއް ނުވަތަ ވަރަށް ބޮޑު މި އެޑްވާންޓޭޖެއް ނުވަތަ ވަރަށް ބޮޑު ދުޝްމަނަށް ވަރަށް ބޮޑު ގެއްލުންތަކެއް، އަނެއް ކުރިމަތި ކޮށްދިނުމަށް ބޭނުންކުރެވޭ އަސް. އެހެންވީމަ، މި އާޔަތު، މި ސޫރަތުގެ ފުރަތަމަ ފެށޭ ތަނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަސްތައް ގަންދެއްވާ ބަސް ވަޙީ ކުރެއްވުމަށްފަހު. ދެން އެއަށްފަހު، ދެން އާޔަތުގަ މި ސޫރަތުގެ ޙަޤީޤީ މައުޟޫޢަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޝާރާތް ކުރައްވާ ވަޙީ ކުރައްވަނީ، إن الإنسان لربه لكنود. إن الإنسان لربه لكنود. އެހެން ފުރަތަމަ އާޔަތް ފަށަން މީނީ އިންނަ މި ކަލިމަ. އިންނައަކީ ދެން ޢަރަބި ބަސް ކިޔަވާ ބޭފުޅުން އެނގިވަޑައިގަންނާނެ އެއީ ބާރު ދިނުމަށް ބޭނުންކުރާ އެއްޗެއް. އެހެން ތަރުޖަމާ ކުރާއިރު އާންމުކޮށް ބުނާނީ ހަމަ ކަށަވަރުންނޭ، ޔަގީނޭ، ގެރެންޓީ. އެގޮތަށް ކޮންމެސް އެ ދައްކާ ވާހަކައެއް، އެ ދައްކާ ވާހަކަ ބާރުދީ އެއާމެދު އުފެދިދާނެ ޝައްކެއް ދުރުކުރުމަށް ބޭނުންކުރާ އެއްޗެއް އިންނައަކީ. އިންނަ މި ބަހުން މީނީ ފަށާފަ. ހަމަ އެގޮތަށް އިންނަޔާ ގުޅިގެން މެދުތެރެއިން އެބައާދޭ ލާމެއްވެސް. إن الإنسان لربه لكنود. އަސްލު ބަހަކީ ކަނޫދު، ކަނޫދުގެ ކުރިއަށް މީނީ ލަ. އެ ލަޔަކީ ވެސް ހަމަ ބާރު ދިނުމަށް ބޭނުންކުރާ އެއްޗެއް. އޭގެ މާނައަކީ އިންނައިން ބާރު ދީފަ އަދި އިތުރަށް ބާރު ދޭން ވެގެން ގެންނަ އަކުރެއް އެއީ ލާމަކީ، އެ ލާމަކީ. މިސާލަކަށް، އެހެން އާޔަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، والعصر إن الإنسان لفي خسر، لفي خسر. އެތާގަ ހަމަ އެންނަނީ އިތުރަށް ބާރު ދިނުމަށްޓަކާ އިންނަޔާ އެކީގަ އަދި ލާމުވެސް ގެނެސްފަ އިންނަނީ. އެހެންވީމަ، މި އާޔަތުގަ މި ބުނާ ބަސް، إن الإنسان لربه لكنود، ހަމަ ކަށަވަރުން، ހަމަ ޔަގީނަށްވެސް އިންސާނާޔަކީ އޭނާގެ ވެރިރަސްކަލާނގެއަށް ޙަރާންކޯރުވުން ބޮޑު މީހެކޭ. ކަނޫދު، ދެން ކަނޫދުގެ ތަފްސީލު އަޅުގަނޑު މި ގެނެސްދެން އިރުކޮޅަކުން ހަމަ. މިތާގަ إن الإنسان، ފުރަތަމަ އިންސާނާގެ ނަން، އިންސާނުގެ ވާހަކަ މި ގެނެސްފަ އިންނަނީ، އަނެއް ޢިލްމުވެރިން ވިދާޅުވަނީ، ތަފްސީލު ވިދާޅުވަނީ، ޤުރުއާނުގަ އިންސާނާއޭ ބުނެވިއްޖިއްޔާ އާންމުކޮށް، އަނެއް އައިސްފަ ވާނީ ކޮންމެސް ކަހަލަ، އަނެއް ޛައްމުގެ މާނައެއްގަ. ޛައްމަކީ އެއީ، އަނެއް މަދަޙަ ސަނާގެ އިދިކޮޅު. ނުވަތަ ބުނާނަމަ، ގޯސް ސިފަތެއްގެ ސަބަބުން އެއްޗެހި ކިޔާ ގޮތަށް ނުވަތަ މި މީހާގެ ރަނގަޅު ނޫން ކަމެއް ބަޔާންކޮށްދޭ ގޮތަށޭ އިންސާނާއޭ ކިޔާފަ އައިސްފަ އިންނަނީ. މިސާލަކަށް ބުނާނަމަ، إن الإنسان لفي خسر. ހަމަ ކަށަވަރުން އިންސާނާ ވަނީ ގެއްލުމެއްގައިކަން ކަށަވަރޭ. إن الإنسان خلق هلوعا. ހަމަ ކަށަވަރުން އިންސާނާ އުފެއްދިފަ ވަނީ ކެތްތެރިކަން ކުޑަ މީހެއްގެ ގޮތުގައި. قتل الإنسان ما أكفره. އެހެން އާޔަތެއްގަ އިންސާނާ ލަޢުނަ ދެއްވިއޭ، އޭނާގެ ހުރި ކާފަރުކަމުގެ ބޮޑުކަމާއި. މި އާޔަތްތަކުގަ އިންސާނާގެ ވާހަކަ އައިސްފަ ގެންނަވާފަ މިވަނީ، އަނެއް ނުބައި ކަމެއް ޒިކުރު ކުރުމުގެ ގޮތުން. އިންސާނާ ކިބާގަ ހުރި ނުބައި ނުވަތަ ނުރަނގަޅު ކަމެއް ޒިކުރު ކުރުމުގެ ގޮތުން. މި އާޔަތުގަ ވެސް އައިސްފަ މިވަނީ ހަމަ އެގޮތަށް އިންސާނާ ކިބާގަ ހުރި، އަނެއް ގޯސް ކަމެއް ބަޔާން ކުރުމުގެ ގޮތުން. إن الإنسان لربه لكنود. ކަނޫދުގެ މާނަ މި، އަނެއް އާންމުކޮށް ދިވެހިބަހުން މި ތަރުޖަމާކޮށްފަ މި އިންނަނީ، ޙަރާންކޯރުވުން. لربه، އެ މީހާގެ ވެރިރަސްކަލާނގެ ޙަރާންކޯރު މީހެކޭ. ޙަރާންކޯރުވާ މީހާ އެއީ ކާކުތޯ؟ އެއީ ތިމާގެ ވެރިފަރާތަށް، ތިމާގެ ވެރިރަސްކަލާނގެއަށް މި ޚިޔާނަތްތެރިވާ މީހާ. ޚިޔާނަތްތެރިވާ މީހާ އެއީ ކަނޫދުގެ މާނައަކީ. ދެން އެއީ، އެހެން ބުނާނަމަ، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ ދެއްވާފައިވާ، އަނެއް، ނިޢުމަތްތަކުގެ ބަދަލުގަ އޭނާ އަދާކުރަންޖެހޭ ޙައްޤުތައް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ އަދާކުރަންޖެހޭ ޙައްޤުތައް އަދާ ނުކުރާ މީހާ. އެއީ އޭނާ ކޮށްދޭންޖެހޭ ކަންތައް އަދާ ނުކޮށް، އެއީ ޚިޔާނަތްތެރިވުން، މި ހުރިހާ ނިޢުމަތްތަކެއް ލިބިގަނެފަ، އޭގެ ބަދަލުގަ ކުރަންޖެހޭ ކަންތައް ނުކޮށް ހުރުން. އެގޮތަށް އެ މާނަ އެ ކުރަނީ ޙަރާމްކޯރުވުން، އަނެއް މި އާޔަތު. އިނގޭ؟ ދެން އަނެއް ހަމަ މި މާނާގެ ދަށަށް، އަނެއް ކަނޫދުގެ މާނާގެ ދަށުގަ ހިމެނޭ ނުވަތަ މި ބުނާ ޙަރާމްކޯރުވުމުގެ މާނާގެ ދަށުން އަންނަ ނުވަތަ އޭގެ ތެރެއަށް ވަންނަ އިތުރު މާނަތައް ވެސް ހުރޭ އެހެން ޢިލްމުވެރިން އަނެއް ބަޔާންކޮށްދެއްވާ. ތަފްސީރު ޢިލްމުވެރިން އެކި ޢިލްމުވެރިން އެކި އެކި މާނަތައް ބަޔާންކޮށްދެއްވާ އިރު، ހަމަ މި މާނާގެ ތެރޭގަ ހިމެނޭ ނުވަތަ ގުޅޭ އިތުރު މާނަތަކެއް ވެސް އެކި ޢިލްމުވެރިން ބަޔާންކޮށްދެއްވާފަ ހުރޭ. އެގޮތުން ބަލާއިރު، އެއީ ﷲ ގެ ނިޢުމަތްތަކަށް ކާފަރުވާ މީހާ ކަމުގަ ބަޔާންކޮށްދެއްވާ. ހަމަ ކަށަވަރުން އިންސާނާއަކީ އޭނާގެ ވެރިރަސްކަލާނގެ ނިޢުމަތްތަކަށް ކާފަރުވާ މީހާއެއް. އެގޮތަށް ބަޔާންކޮށްދެއްވާފަ ހުރޭ. ނުވަތަ އެއީ ނިޢުމަތްތައް ހަނދާން ނައްތާލާ ހަމައެކަނި މުޞީބާތްތަކުގެ ވާހަކަ ދައްކާ މީހާއެއް. އެ އިންސާނުންނަށް ނިޢުމަތްތައް ލިބޭ އަދި ހަމަ އެގޮތަށް އޭނާ މުޞީބާތްތައް ވެސް ކުރިމަތިވޭ. އެފަދަ ޙާލަތުގަ އޭނާއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ނިޢުމަތްތައް ހަނދާން ނައްތާލާފަ، ހަމައެކަނި މުޞީބާތުގެ ވާހަކަ ދައްކާ، ހަމައެކަނި މުޞީބާތުގެ ވާހަކަ ޛިކުރު ކުރާ މީހާއޭ އެއީ ކަނޫދަކީ. އެހެންވެސް ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ހުރޭ، ނުވަތަ އެއީ ފާފަ ކުރާ މީހާ ކަމުގަ، ނުވަތަ ކާފަރު ކަމުގަ ޙައްދު ފަހަނަ އަޅާ ގޮސްފަވާ މީހާ ކަމުގަ ވެސް ބައެއް ޢިލްމުވެރިން ވިދާޅުވެފަ ހުރޭ. ނުވަތަ އެމީހާ އަދާކުރަންޖެހޭ ޙައްޤުތައް އަދާ ނުކުރާ ދަހި މީހާ ކަމުގަ ވެސް ބަޔާންކޮށްދެއްވާފަ ހުރޭ. އޭނާ އެހެން މީހުންނަށް އަދާކުރަންޖެހޭ ޙައްޤުތަކާ އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަދާކޮށްދޭންޖެހޭ ޙައްޤުތައް އަދާ ނުކޮށް، ދަހިވެތި، އަދާ ނުކޮށް ހުންނަ ދަހިވެތި މީހާ ކަމުގަ ވެސް ބަޔާންކޮށްދެއްވާފަވޭ ކަނޫދުގެ މާނައަކީ. އެހެން އިންސާނާއަކީ މި ހުރިހާ މިކަންތައްތައް ހުރި މީހެކޭ، އަނެއް އެ އިންސާނާގެ ޠަބީޢަތުގަ. وإنه على ذلك لشهيد. ދެން އެކަލާނގެ ބަޔާން ކުރައްވަނީ އަދި ހަމަކަށަވަރުން އެ އިންސާނާއީ އެކަމުގެ މައްޗަށް ހެކިވެރިޔަކު ކަމުގަ، ހެކިވެރިޔަކުކަން ކަށަވަރެއް. އިންސާނާއަކީ ކާފަރު މީހެއް ކަމަށް ނުވަތަ ޙަރާމްކޯރު މީހެއް ކަމަށް އޭނާ ހެކިވާނެ. އޭނާ އަމިއްލަ މީހާ ހެކިވާނެ. ދެން ބައެއް ޢިލްމުވެރިން ވިދާޅުވެފަ ހުރޭ އެތާގެ މާނަޔަކީ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާގެ އެ ސިފަ ހުރި ކަމަށް ހެކިވެވޮޑިގަންނަވާނެ ކަމަށް. ދެން ދެ މާނަ ނެގިޔަސް ހަޤީޤަތުގަ އަނެއް މި މައްސަލަ ދިމައެއް ނުވާނެ. އެހެން ނަމަވެސް މި އާޔަތްތައް އައިސްފަ ހުރި ގޮތަށް ބަލާއިރު އެންމެ ގާތް މާނަޔަކީ ނުވަތަ އެންމެ ގުޅޭ މާނަޔަކީ އޭނާ ހަމަ އޭނާގެ އަމިއްލަ ނަފްސަށް އެ އިންސާނާ ހެކިވާނެ. އެ އިންސާނާއަކީ އަނެއް ޙަރާމްކޯރު މީހެއް ކަމުގަ، އޭނާ ވެރިރަސްކަލާނގެ ނިޢުމަތަކަށް ކާފަރުވާ މީހެއް ކަމުގަ، އޭނާ ވެރިރަސްކަލާނގެ ނިޢުމަތަށް ހަނދާން ނައްތާލާ މީހެއް ކަމުގަ، އެކަމަށް އޭނާ ހެކިދޭނެ. އެއީ އަނެއް ޤިޔާމަތް ދުވަހު އިންސާނާގެ ގުނަވަންތައް ވެސް އޭނާ ދެކޮޅަށް ހެކިދޭ ދުވަހު، އެކަމަށް ވެސް ހެކިދޭނެ ކަމަށް އައިސްފަވާ މި އައުން. ދެން އެކަލާނގެ ވަޙީ ކުރައްވަނީ، وإنه لحب الخير لشديد. އަދި ހަމަކަށަވަރުން އިންސާނާއީ މުދަލަށް ލޯބިކުރުން ގަދަ މީހެއްކަން ކަށަވަރެއް. وإنه لحب الخير، ޚައިރަށް ލޯބިކުރުން ގަދަ މީހެކޭ އާޔަތުގަ އައިސްފަވަނީ. ޚައިރުގެ އަސްލު މާނަޔަކީ އެއީ ހެޔޮކަންތައް، ހެޔޮކަންތައް ނުވަތަ ހެޔޮ އެއްޗެހި. އަނެއް އޭގެ މި ސޫރަތު، ކުރީ ސޫރަތުގަ، ޒަލްޒަލާ ސޫރަތުގެ ފަހުކޮޅުގަސް އެކަލާނގެ ވަޙީ ކުރައްވާފަވޭ، فمن يعمل مثقال ذرة خيرا يره. އަދި ޛައްރެއްގެ މިންވަރުވެސް ހެޔޮކަމެއް ކޮށްފި މީހާ، ޚައިރަންއަކީ ހެޔޮކަން، ހެޔޮކަން ކޮށްފި މީހާވެސް އޭނާ އެކަން ދެކޭނެ. މި އާޔަތުގަ މި އިންނަނީ އޭނާއަކީ ހެޔޮކަމަށް ލޯބިކުރާ މީހެކޭ. އެހެން އަނެއް މި ފުރަތަމަ ކިޔާލުމުން ހީކޮށްފާނެ ހަމަ އޭނާއަކީ ހެޔޮކަންތައް ކުރުމަށް ލޯބިކުރާ މީހެކޭ. އެހެންނަމަވެސް އަސްލު ހަޤީޤަތުގަ މިތާގަ ޚައިރުގެ މާނަ މި އަންނަނީ އެ ހެޔޮކަންތަކުގެ ތެރޭގަ ހިމެނޭ ވަކި ޚާއްޞަ އެއްޗަކަށް. އެއީ މުދާ. މުދަލަށް ލޯބިކުރުން ބޮޑު މީހެކޭ އޭނާއަކީ. މުދަލަކީ ހެޔޮ އެއްޗެއް ހަޤީޤަތުގަ އެ ދެން ބޭނުންކުރާ ގޮތުން ސަކަރާތްވަނީ. އެ މުދަލަކީ ހެޔޮކަމުގެ ތެރޭގަ ހިމެނޭ އެއްޗެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ ނިޢުމަތެއް އެއީ ހެޔޮކަމެއް. އެ އަނެއް މުދަލަށް ލޯބިކުރުން ގަދަ މީހެކޭ މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވަޙީ ކުރައްވަނީ. ދެން މުދަލަށް ލޯބިކުރޭ ބުނޭ ބަހުގެ ދެ މާނައެއް ޢިލްމުވެރިން ގެނެސްފަ ހުރޭ. އެއް މާނަޔަކީ އެއީ މުދާ އެއްކުރުމަށް ލޯބިކުރުން، ގިނައިން މުދާ ހޯދުމަށް ލޯބިކުރުން. އަނެއް މާނަޔަކީ ދަހިވެތިކަން. އެއީ ދަހިވެތިކަމުގެ ވާހަކަ އަސްލު އެ އަންނަނީ. އެއީ އެ މުދަލުން ހޭދަކޮށް، އެއީ މީސްތަކުންނަށް އެ މުދާ، އަނެއް މުދަލުން މީސްތަކުންނަށް އެ މުދަލުގެ ހެޔޮކަން ފޯރުކޮށްދިނުމަށް ދެކޮޅު ހަދާ ނުރުހުންތެރިވާ މީހާއެއް. އެފަދަ މީހަކު ވެސް ހުންނާނީ މުދަލަށް ހަމަ ލޯބި ޖެހިފަ. ދަހި މީހާއަކީ ވެސް ހަމަ މުދަލަށް ލޯބި ޖެހޭ މީހެކޭ. އެހެން ނަމަވެސް، އަނެއް ދަހި ނޫން މީހަކު ވެސް ހަމަ މުދަލަށް ލޯބި ޖެހިދާނެ. ގިނައިން ލާރި އެއްކުރަން، މުދާ އެއްކުރަން ލޯބި ޖެހިދާނެ. އޭނާ ހަމަ އެއާ އެކުގަ އެ މުދަލުން އެހެން މީހުންނަށް ފައިދާ ހާސިލްކޮށްދީ، އެހެން މީހުންނަށް އެހީވެދީ، އެކަހަލަ ރަނގަޅު ހެޔޮ ކަންތައް ކުރުމަށް ވެސް ލޯބިކޮށްފާނެ. އެހެންވީމަ، މުދަލަށް ލޯބިކުރުމަކީ އިންސާނާގެ ކިބައިގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފައިވާ ސިފައެއް، އެމީހާގެ ޠަބީޢަތުގަ ހުންނަ ސިފައެއް. މައްސަލައަކަށް ވެގެން ދަނީ، ނުވަތަ ގޯސް ވެގެން ދަނީ، އެއީ އެ ލޯބިކުރުން، މުދަލަށް ލޯބިކުރުން ހައްދުން ނެއްޓިގެން ދާ ހާލަތުގަ. އެއީ އެ ލޯބީގެ ސަބަބުން އެ މުދަލަށް އޭނާ މި ކުރާ ލޯބީގެ ސަބަބުން ތިމާ އޭނާ އަދާކުރަންޖެހޭ ހައްގުތައް އަދާ ނުކުރާ ހާލަތުގަ، މުދަލުގެ ސަބަބުން އޭނާ އަދާކުރަންޖެހޭ ހައްގުތައް އަދާ ނުކުރާ ހާލަތުގަ، ނުވަތަ އެ މުދަލުގެ ސަބަބުން އޭނާ، އަނެއް، ހުންނަންޖެހޭ ހައްދު ފަހަނައަޅާ، އަނެއް، ދާ ހާލަތުގަ، ހައްދު ފަހަނައަޅާ ދިއުމާ ނުވަތަ އަދާކުރަންޖެހޭ ހައްގުތައް އަދާ ނުކުރާ ހާލަތުގަ އެ މުދަލަށް ލޯބިކުރުމަކީ އެ މައްސަލައަކަށް ވެގެން ދަނީ. އަޅުގަނޑު އެންމެންނަކީ ވެސް މުދަލަށް ލޯބިކުރާ މީހުން، ގިނަ މީހުންނަކީ މުދަލަށް ލޯބިކުރާ މީހުން، މުދާ ހޯދުމަށް ބޭނުންވާ މީހުން. އެހެންނަމަވެސް، އަނެއް، އެ މައްސަލައެއް ނޫން އޭގެ ޒާތުގަ. އެހެންނަމަވެސް، މައްސަލައަކަށް ވެގެން ދަނީ މިހެން ކަންތައް ވާތީ. އޭނާ އަދާކުރަންޖެހޭ ހައްގުތައް އަދާ ނުކުރާ ކަމުގަ ވާނަމަ. ދެން އެކަލާނގެ ވަޙީ ކުރައްވަނީ، أفلا يعلم إذا بعثر ما في القبور وحصل ما في الصدور. ކަށްވަޅުތަކުގައިވާ ތަކެތި ނެރެ އުކާލައްވާ ހިނދު، އަދި ހިތްތަކުގައިވާ ސިއްރުތައް އެއްކޮށް ފާޅު ކުރައްވާ ހިނދު، ފަހެ އެ އިންސާނާ އެކަންތައް ނުދަންނަނީ ހެއްޔޭ؟ އެ އިންސާނާ ބެހޭގޮތުން މި މުދަލަށް ލޯބިކުރާ ވާހަކަ، އޭނާގެ ދަހިވެތިކަމުގެ ވާހަކަ ބަޔާން ކުރުމަށް ފަހު، ދެން އޭނާއަށް ދޭ ނަޞޭޙަތެއްގެ ގޮތުން ނުވަތަ އޭނާއަށް ދޭ ވަޢުޡެއްގެ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތް މި ގެނެސްފަ މިވަނީ. އޭނާއަށް ނޭނގެނީހޭ، އިންސާނާއަށް ނޭނގެނީހޭ، އޭނާ އެފަދައިން މުދަލަށް ލޯބިކޮށް ދަހިވެތިވުމަކީ އެއީ އޭނާޔާމެދު ސުވާލު ކުރެވޭނެ ކަމެއްކަން. އެކަމާ ބެހޭގޮތުން އޭނާޔާ ސުވާލު ކުރެވޭނެ ކަމެއްކަން އޭނާޔަށް ނޭނގެނީހޭ. އެއީ އޭނާއަށް ނޭނގެނީހޭ، ގަބުރުތަކުން އިންސާނުން އަލުން ދިރުއްވި ނެރެވޭ ދުވަހު އޭނާޔާ، އަނެއް، އެކަމާ މެދު ސުވާލު ކުރެވޭނެކަން. މުދަލާ މެދު އޭނާ ހުރި ލޯބީގެ ސަބަބުން އޭނާ މި އަދާ ނުކޮށް ހުރި ހައްގުތަކާ ބެހޭގޮތުން އޭނާޔާ ސުވާލު ކުރެވޭނެކަން އޭނާޔަށް ނޭނގެނީހޭ. ވަންހަނާވެގެންވާ ކަންތައްތައް، އެ ހިތުގައިވާ ސިއްރުތައް ފާޅުވެގެން، ފަޟީޙަތްވެގެން އަންނަ ދުވަހު އޭނާޔަށް އެކަމާމެދު ސުވާލު ކުރެވޭނެކަން އޭނާޔަށް ނޭނގެނީހޭ. އެހެންވީމަ މުދަލަށް ކުރާ ލޯބި މަދުކޮށް، ދުނިޔަވީ ކަންތައްތަކުގަ ޒުހުދުވެރިވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަ ވަޢުޡު އިރުޝާދެއް މި އާޔަތުގަ މި ބަޔާންކޮށްދެއްވަނީ. އެހެން ލޯބި ނުކުރާ ވަކި ލިމިޓެއްގަ ނުވަތަ ވަކި ހައްދެއްގެ ތެރޭގަ އެ ލޯބި ގެންގުޅޭށޭ. އެހެން ނޫނީ ދިމާވެދާނެ ނަތީޖާތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތުގަ މި ބަޔާންކޮށްދެއްވަނީ. ދެން އެކަލާނގެ ވަޙީ ކުރައްވަނީ ފަހު އާޔަތުގަ، إن ربهم بهم يومئذ لخبير. ހަމަކަށަވަރުން އެމީހުންގެ ވެރިރަސްކަލާނގެއީ އެދުވަހުން އެމީހުންގެ ކަންތައް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެކަން ކަށަވަރޭ. ހަމަކަށަވަރުން އެމީހުންގެ ރައްބަކީ، ވެރިރަސްކަލާނގެއަކީ އެދުވަހުން އެމީހުންގެ ކަންތައް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެކަން ކަށަވަރޭ. މިހާ ފުރަތަމަ ކިޔާލީމާ ހީވެދާނެ، އަނެއް، އެދުވަހުން އާޔަތުގަ އައިސްފަވަނީ يومئذ، އެދުވަހުން އެމީހުން ކަންތައްތައް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އޭގެ މާނައެއް ނޫން އެހެން ދުވަސް ދުވަހު، ދުނިޔޭގެ މިއުޅޭ ދުވަސް ދުވަހު، ޤިޔާމަތް ދުވަހުގެ ކުރިން މިއަންނަ ދުވަސްތަކު އެކަލާނގެ އަޅުތަކުން ކަންތައްތައް ދެނެވޮޑިގެން ނުވެއެކޭ. މި އާޔަތުގަ އެ ދުވަހުންނޭ ޚާއްޞަކޮށް ބަޔާންކޮށްދެއްވާފަ މިވަނީ، އެއީ އޭގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންގެ ކަންތައްތައް މޮޅަށް ދެނެވޮޑިގަތުމުގެ ސަބަބުން ނިކުމެދާނެ ނަތީޖާއަކާ މެދު އިންޒާރު ކުރެއްވުމަށްޓަކާ. އެއީ އެދުވަހު މިހާރު އަހަރުމެން ކުރާ ކަންތައްތައް ނުވަތަ އަހަރުމެން، އަނެއް، އުޅޭ ކޮންމެ ގޮތަކަށް އުޅުނު ކަމުގައި ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަމަ ދެނެވޮޑިގެން ވާނެ. އެހެން ނަމަވެސް، އޭގެ ސަބަބުން މިއަދު ދުނިޔެމަތީގަ އޭގެ ނަތީޖާ ނުނިކުމެދާނެ. އޭގެ އެއްވެސް ކަމެއް އަހަރުމެންނަށް ކުރިމަތި ނުވެދާނެ. މިސާލަކަށް މުދަލަށް ކިތަންމެ ވަރަކަށް ލޯބި ކުރިޔަސް، މުދާ އެއްކުރިޔަސް، ޒަކާތް ނުދިނަސް، އޭގެ އަދާކުރަންޖެހޭ ހައްގުތައް އަދާ ނުކުރިޔަސް، ޚަރަދު ކުރަންޖެހޭ މީހުންނަށް ޚަރަދު ނުކުރި ކަމުގައި ވިޔަސް، އެއްވެސް ނަތީޖާއެއް ދުނިޔެމަތީގަ ނުނިކުމެދާނެ. އެހެން ނަމަވެސް، އާޔަތުގަ އެ ބަޔާން ކުރައްވަނީ އެދުވަހުން އެކަލާނގެ އެކަންތައްތައް ދެނެވޮޑިގެންވޭ. އެހެން އެދުވަހުގެ ވާހަކަ ގެނެސްފަ ވަނީ، އެ ތަފްސީރުން ވިދާޅުވަނީ އެއީ އެދުވަހުން، އެދުވަހަކީ ކަންތައްތަކުގެ ނަތީޖާ ނިކުންނަ ދުވަހެއް. އެ ދުނިޔެމަތީގަ އޭނާ އެ މުދަލަށް ލޯބިކުރުން އެމީހާ، އަނެއް، އޭގެ ސަބަބުން އަރާގެން ހައްގުތައް އެކަންތައްތަކުގެ ސަބަބުން އެދުވަހަކީ އޭނާއަށް އޭގެން ޖަޒާ ދެއްވާނެ ދުވަހެއް. އެހެންވީމަ، އެދުވަހުން ނިކުމެދާނެ ނަތީޖާއަކަށް މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޮޅަށް އެކަންތައްތައް މޮޅަށް، އެކަލާނގެއަކީ އެކަންތައްތައް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ ކަމަށް ވީމަ، އެކަމުގެ ސަބަބުން އެމީހުން އެބަޖެހޭ އެކަމަށް، އަނެއް، މި ސަމާލުވާން. އެކަމުން ނިކުމެދާނެ ނަތީޖާއަކާމެދު ރައްކާތެރިވެ ތިބެން. އެހެންވީމަ އިންޒާރެއް ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދެއްވަނީ، އެ ޙައްޤުތައް އަދާ ނުކުރާ ކަމުގަ ވާނަމަ، ތިޔަބައިމީހުން ކުރި ކަންތައް ފާޅު ކުރައްވާނެ. ތިމަންރަސްކަލާނގެ އެކަންތައްތައް ފާޅު ކުރައްވާ، އެކަންތައްތަކަށް އަނެއް ޖަޒާ ދެއްވާނެ. އަދި މިހިސާބުން މިރޭގެ ކުލާސް އަޅުގަނޑު ކުރުކޮށްލާނަން. ދުޢާއަކީ އަޅުގަނޑުމެންނަކީ، އަޅުގަނޑުމެން ވެރިރަސްކަލާނގެ އަދާކުރަންޖެހޭ ޙައްޤުތައް އަދާކުރުމުގަ ފަރުވާ ކުޑަ ނުކުރާ ބައެއްކަމުގަ ލެއްވުން. އަދި މުދަލަށް އޮންނަ ލޯބި، އަޅުގަނޑުމެންގެ ހިތްތަކުގަ މުދަލަށް އޮންނަ ލޯތްބަކީ އެއީ އެކަލާނގެ ރުހިވޮޑިގެންވާ މިންވަރުގަ އޮންނަ ލޯތްބެއް ކަމުގަ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.